Hello aspirants, welcome to Shivareddy Logics. I am Kasturi. ఈరోజు సెషన్లో మీకు రైల్వే ఎగ్జామ్ సంబంధించిన ప్రీవియస్ ఇయర్ క్వశ్చన్స్ ఏవైతే ఉన్నాయో ఈరోజు ఫస్ట్ సెషన్ మీకు ఫిజిక్స్ నుండి తీసుకోవడం జరుగుతుంది. ఓకేనా? సో ప్రీవియస్ ఇయర్ క్వశ్చన్స్ అనేవి ఫిజిక్స్, ఎందుకంటే ప్రీవియస్గా కొందరు ఆల్రెడీ కమెంట్ సెక్షన్లో మెన్షన్ చేశారు, లైక్ జనరల్ సైన్స్ సబ్జెక్ట్స్ కూడా చెప్పండి మ్యామ్ అని చెప్పేసి. సో మ్యాక్సిమం వీలైనంత వరకు మీకు జనరల్ స్టడీస్ అండ్ ఫిజిక్స్ కూడా ఇంటర్లింక్ చేసుకుంటూ మన క్లాసెస్ ఉంటాయి. సో ఈరోజు ఫస్ట్ క్లాస్ అనమాట మీకు, ఎందుకంటే మనకి హిస్టరీ కానీ జాగ్రఫీ, పాలిటీ, ఎకానమీ, కంప్యూటర్స్, స్టాండర్డ్ జీకే ఇవన్నీ ఆల్రెడీ ఈచ్ 2 సెషన్స్ ఫినిష్ అయ్యాయి. సో ఫిజిక్స్ ఈరోజు మనకి ఫస్ట్ సెషన్ అండి. అండ్ సెషన్స్ని మీరు ఇలా రెగ్యులర్గా ఫాలో అవుతూ అదర్ ఆస్పిరెంట్స్కి కూడా మన వీడియోస్ని షేర్ చేయడానికి ట్రై చేయండి, ఎందుకంటే అప్కమింగ్ రైల్వే ఎగ్జామ్స్కి మీకు ఖచ్చితంగా ఈ క్వశ్చన్స్ అనేవి యూజ్ అవుతాయి. బికాజ్ రైల్వే ఎగ్జామ్స్లో మీకు క్వశ్చన్స్ అనేవి రిపీటెడ్గా ఉంటాయి. సో అదొకటి గుర్తుపెట్టుకోండి, ఎందుకంటే మెయిన్ అడ్వాంటేజ్ అనమాట ఈ క్వశ్చన్స్. ఎందుకు మీరు క్లాసెస్ వినాలి, లైక్ సాల్వ్ చేయాలి అంటే రైల్వే ఎగ్జామ్స్లో రిపీటెడ్ టైమ్స్ క్వశ్చన్స్ అనేవి రైజ్ చేస్తారు. ఓకేనా? అండ్ రిపీటెడ్ ఏరియాస్, కాన్సెప్ట్స్ నుండి క్వశ్చన్స్ ఉంటాయండి. ఓకే, నవ్ లెట్ మీ స్టార్ట్ ద సెషన్. అండ్ బిఫోర్ గోయింగ్ టు స్టార్ట్ ద సెషన్ చెప్పాను కదా, మీకు ఎలాంటి డౌట్స్ ఉన్నా కూడా సబ్జెక్ట్ పరంగా మీరు కమెంట్ సెక్షన్లో మెన్షన్ చేయండి. ఓకే, సో వీలైనంత వరకు ఈరోజు మనం ఫిజిక్స్ క్లాస్ కూడా డిస్కస్ చేద్దామండి, క్వశ్చన్స్ అనేవి. సో ఫస్ట్ క్వశ్చన్తో స్టార్ట్ చేద్దాము. అండ్ ప్రతి ఒక్కరు కూడా వీడియోని లైక్ చేయాలండి. ఓకేనా? నా ఫస్ట్ క్వశ్చన్, among various electrical safety devices, one based on the heating effect of electric current is called. వివిధ విద్యుత్ భద్రత పరికరాలలో విద్యుత్ ప్రవాహం యొక్క తాపన ప్రభావం ఆధారంగా మనకి ఏ ఒక పర్టిక్యులర్ పరికరాన్ని అంటారు? ఫ్యూజ్, ప్రొటెక్టివ్ రిలే, సర్క్యూట్ బ్రేకర్, సర్జ్ ప్రొటెక్టర్ అండి. సో ఇక్కడ మీరు చూసుకోండి, మనకి ఇక్కడ ఇచ్చిన ఆప్షన్స్ అన్నీ కూడా ఎలక్ట్రికల్ సేఫ్టీ డివైజెసే అండి. ఫ్యూజ్ కానీ, సర్క్యూట్ బ్రేకర్, ప్రొటెక్టివ్ రిలే, సర్జ్ ప్రొటెక్టర్ అన్నారు కదా. సో ఇవన్నీ కూడా ఎలక్ట్రిక్ సేఫ్టీ డివైజెసే, కానీ స్పెషల్గా హీటింగ్ ఎఫెక్ట్ పైన బేస్ చేసుకొని, ఓకే, హీటింగ్ ఎఫెక్ట్ ఆఫ్ ఎలక్ట్రిక్ కరెంట్ని బేస్ చేసుకుని ఉన్న డివైజ్ ఏంటి అంటే దట్ ఈస్ ఫ్యూజ్ అండి. ఓకే, ఓకేనా? ఆప్షన్ ఏ అనేది మీ ఆన్సర్ అవుతుంది. అండ్ దెన్ ఇక్కడ మీరు చూసుకోండి, ఫ్యూజ్ ఏదైతే ఉందో సో దీనికి అదర్ లైక్ హీటింగ్ ఎఫెక్ట్ని బేస్ చేసుకున్న ఎలక్ట్రిక్ కరెంట్, లైక్ హీటింగ్ ఎఫెక్ట్ ఆఫ్ ఎలక్ట్రిక్ కరెంట్ అన్నారు. అండ్ అదే విధంగా ఫ్యూజ్ అనేది ఎక్సెసివ్ కరెంట్, ఓకే, ఎక్సెసివ్ కరెంట్ ఫ్లో ఉంటుంది కదా. సో ఈ ఎక్సెసివ్ కరెంట్ ఫ్లోని ఎలక్ట్రిక్ సర్క్యూట్లో, సపోజ్ ఒక సర్క్యూట్లో ఎక్సెసివ్ కరెంట్ ఫ్లో అవుతుంది అంటే ఆ ఎక్సెసివ్ కరెంట్ ఫ్లోని ఇంటరప్ట్ చేస్తూ, ఓకేనా, సో ఇంటరప్ట్ చేసే ఒక డివైజే మనకి ఫ్యూజ్ అండి. ఓకే, సో ఇది కూడా మనకి ఎలక్ట్రికల్ సేఫ్టీ డివైస్ అని అంటారు. సో ఇక్కడ సర్క్యూట్ బ్రేకర్, ప్రొటెక్టివ్ రిలే, సర్జ్ ప్రొటెక్టర్ ఇవన్నీ కూడా సేఫ్టీ డివైజెసే, కానీ హీటింగ్ ఎఫెక్ట్ ఆఫ్ ఎలక్ట్రిక్ కరెంట్ని బేస్ చేసుకొని ఉన్న ఒక డివైస్ ఏంటి అంటే ఫ్యూజ్ అండి. అండ్ ఆల్సో ఇక్కడ నేను చెప్పాను కదా, ఇట్ ఇంటరప్ట్స్ ద ఫ్లో ఆఫ్ ఎక్సెసివ్ కరెంట్ ఇన్ ఎలక్ట్రికల్ సర్క్యూట్. ఓకే, దట్ ఈస్ ద మెయిన్ ఫంక్షన్ ఆఫ్ ఫ్యూజ్. అండ్ ఆల్సో ఇక్కడ నేను ఒకసారి చూపిస్తాను, లైక్ ఎందుకంటే సర్క్యూట్ బ్రేకర్కున్న ఫ్యూజ్కి చాలా ఆస్పిరెంట్స్ కన్ఫ్యూజ్ అవుతుంటారు. జస్ట్ హ్యావ్ ఎ గ్లాన్స్, ఇక్కడ ఇమేజెస్ కూడా మెన్షన్ చేశాను. ఫ్యూజ్ మీరు జనరల్గా మన హౌస్ హోల్డ్ పర్పసెస్లో చూస్తుంటారు, అండ్ సర్క్యూట్ బ్రేకర్ కూడా అండి. సో సర్క్యూట్ బ్రేకర్ ఏంటంటే స్విచ్చింగ్ ప్రిన్సిపల్ ఇంకా ఎలక్ట్రోమాగ్నెటిజం ప్రిన్సిపల్స్ పైన వర్క్ చేస్తుంది. అదే ఫ్యూజ్ ఏంటంటే హీటింగ్ ఎఫెక్ట్, లైక్ థర్మల్ అండ్ ఎలక్ట్రికల్ ప్రాపర్టీస్ ఆఫ్ కండక్టింగ్ మెటీరియల్స్ అండి. దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ఫ్యూజ్ అండ్ సర్క్యూట్ బ్రేకర్. సో ఈవెన్ సర్క్యూట్ బ్రేకర్ కూడా మనం హౌస్ హోల్డ్ పర్పసెస్లో కానీ లైక్ ఇండస్ట్రియల్ పర్పసెస్లో కానీ సర్క్యూట్ బ్రేకర్స్ జనరల్గా చూస్తుంటాము. ఓకే, సో ఇవి రెండు కూడా ఏంటంటే ఎలక్ట్రికల్ సేఫ్టీ డివైజెసే. ఓకేనా? సో ఇది ప్రిన్సిపల్ దేనిపైన వర్క్ చేస్తుంది అంటే స్విచ్చింగ్ ప్రిన్సిపల్ ఇంకా ఎలక్ట్రోమాగ్నెటిక్ ప్రిన్సిపల్ అండి. నెక్స్ట్, థియరీ ఆఫ్ రిలేటివిటీ ఈజ్ అసోసియేటెడ్ విత్, ఓకే, న్యూటన్, కెల్విన్, డబ్ల్యూసి రాంగ్టన్, ఆల్బర్ట్ ఐన్స్టీన్. సో ఇక్కడ థియరీ ఆఫ్ రిలేటివిటీ అనేది వేటి మధ్యలో రిలేషన్షిప్ని డిస్కస్ చేస్తుంది అంటే దిస్ ఈజ్ రిగార్డింగ్ ద రిలేషన్షిప్ బిట్వీన్ స్పేస్ అండ్ టైమ్ అండి. ఓకే, సో దాట్ ఈస్ ఆల్ అబౌట్ ద థియరీ ఆఫ్ రిలేటివిటీ. అండ్ యాక్చువల్గా ఇక్కడ మీరు చూసుకోండి, 1905లో థియరీ ఆఫ్ రిలేటివిటీని ప్రపోజ్ చేశారు. 1915లో ఏంటంటే పబ్లిష్ చేయడం జరిగింది బై ద జర్మన్ ఫిజిస్ట్. ఎవరి చేత? బై జర్మన్ ఫిజిస్ట్ ఆల్బర్ట్ ఐన్స్టీన్ గారు దీన్ని పబ్లిష్ చేయడం జరిగిందండి. ఎప్పుడు అంటే 1915లో థియరీ ఆఫ్ రిలేటివిటీని పబ్లిష్ చేశారు. 1905లో ప్రపోజ్ చేయడం జరిగింది. దట్ ఈస్ జర్మన్ ఫిజిస్ట్ ఆల్బర్ట్ ఐన్స్టీన్ గారు. థియరీ ఆఫ్ రిలేటివిటీ అనేది మనకి లైక్ ఇట్ ఈస్ డిఫైన్స్ ఆర్ రిగార్డింగ్ దేనికి సంబంధించి అంటే మనకి స్పేస్ అండ్ టైం మధ్యలో రిలేషన్షిప్ని తెలియజేసేదే ఈ థియరీ ఆఫ్ రిలేటివిటీ అండి. ఓకేనా? నెక్స్ట్, వాట్ ఈస్ ద యూనిట్ ఆఫ్ ఎస్ఐ ఫోర్స్? ఓకే, పాస్కల్, హిప్, న్యూటన్ ఆర్ డైన్. సో ఇక్కడ మీరు చూసుకోండి, ఎస్ఐ యూనిట్ ఆఫ్ ఫోర్స్ అన్నారు. మనకి ఎప్పుడు కానీ
యూనిట్స్ పైన ఖచ్చితంగా క్వశ్చన్స్ వస్తాయండి, కొన్ని మెజర్మెంట్స్ అండ్ యూనిట్స్ బేస్డ్గా. మీరు సెషన్ని ఎండ్ వరకు వాచ్ చేస్తే నేను ఎండ్ ఆఫ్ ద సెషన్లో ఫ్యూ మెజర్మెంట్స్ వాటి యొక్క యూనిట్స్ని క్లియర్గా డిస్ప్లే చేశాను. మీరు నోట్స్ తీసుకోవడానికి మీకు అది హెల్ప్ఫుల్ అవుతుంది. ఓకేనా, సెషన్ అయితే ఎండ్ వరకు వాచ్ చేయండి. రైట్, అండ్ నా ఇక్కడ మనకి ఎస్ఐ యూనిట్ ఆఫ్ ఫోర్స్ అన్నారు. జనరల్గా ఫోర్స్ యొక్క ఫార్ములా ఏంటండి, మనకి ఫోర్స్ ఈజ్ ఈక్వల్స్ టు మాస్ ఇంటూ యాక్సలరేషన్ కదా, అవునా. సో ఇక్కడ మనకి మాస్ యొక్క యూనిట్ ఏంటండి, దట్ ఈస్ ఎస్పెషల్గా చూసుకున్నా కూడా ఇది మనకి ఎం ఇంటూ ఏ అని సింపుల్గా మనం డిఫైన్ చేస్తాం. ఎఫ్ ఈజ్ ఈక్వల్స్ టు, సో సారీ, ఎస్, సో హియర్ యూ కెన్ క్లియర్లీ సే దట్ meter per second square, okay, and also which is into kg, like mass and the acceleration units and okay, so mass యొక్క యూనిట్స్ kgs and acceleration యొక్క యూనిట్స్ meter per second square. okay, so ఇక్కడ మీరు చూసుకోవాలి ఓవరాల్ గా ఇప్పుడు ఈ కంప్లీట్ యూనిట్ ని సింపుల్ గా డిఫైన్ చేసే యూనిట్ ఏంటి అంటే మనకి ఓకే, ఫోర్స్ అంటే దట్ ఈస్ న్యూటన్ అండి. ఆప్షన్ బి, ఎస్ఐ యూనిట్ ఆఫ్ ఫోర్స్ ఇస్ ఈక్వల్స్ టు న్యూటన్, మాస్ ఇంటూ యాక్సలరేషన్. ఆర్ యూ క్లియర్? దట్ ఈస్ అ ఫార్ములా ఆఫ్ ఫోర్స్. ఇది కొన్నిసార్లు వీటి బేస్ పైన క్వశ్చన్స్ అడుగుతారు సింపుల్ గా అడగాలి అనుకున్నప్పుడు. ఓకే, ఎం ఇంటూ ఏ. నెక్స్ట్, వాట్ ఈస్ ద అదర్ నేమ్ ఆఫ్ న్యూటన్స్ ఫస్ట్ లా ఆఫ్ మోషన్? ఓకే, న్యూటన్ యొక్క మొదటి చలన నియమం యొక్క ఇతర పేరు ఏంటి? లా ఆఫ్ ఇనర్షియా, లా ఆఫ్ మూమెంట్, లా ఆఫ్ మొమెంటమ్ ఆర్ లా ఆఫ్ డిస్ప్లేస్మెంట్. సో న్యూటన్స్ ఫస్ట్ లా ఆఫ్ మోషన్, ఇట్ ఈస్ ఆల్సో నోన్ యాజ్ లా ఆఫ్ ఇనర్షియా అండి. అండ్ న్యూటన్స్ లాస్ ఆఫ్ మోషన్స్ మనకి 3 ఉంటాయి. న్యూటన్స్ ఫస్ట్ లా ఆఫ్ మోషన్, సెకండ్ లా అండ్ థర్డ్ లా. సో జస్ట్ ఇప్పుడు నేను మీకు డిస్ప్లే చేస్తాను, జస్ట్ ఒకసారి క్లియర్గా మీకు ఆ ఇమేజెస్ చూస్తే ఐ థింక్ దట్ మీకు ఇంకొకవేళ ఎవరికైనా బిగినర్స్ అయినా కూడా, ఎందుకంటే మాక్సిమం జనరల్ సైన్స్లో ఫిజిక్స్ అయినా కెమిస్ట్రీ, బయాలజీ ఇక్కడ ఏంటంటే ఎక్స్పెక్టెడ్ ఏరియాస్ అండి. ఖచ్చితంగా న్యూటన్ లాస్ ఆఫ్ మోషన్ పైన, యూనిట్స్ పైన క్వశ్చన్స్ వస్తుంటాయి, లైక్ ఎస్ఐ యూనిట్ ఆఫ్ ఫోర్స్ ఇలాంటివి అనమాట. ఓకేనా, సో ఎందుకంటే మీకు లైక్ ఇప్పటివరకు ఫిజిక్స్ ఐడియా లేదు అన్నా కూడా నో ఇష్యూస్, లైక్ మెజర్మెంట్ డివైజెస్ గురించి వాటి గురించి మాక్సిమం క్వశ్చన్స్ అయితే వస్తాయండి. సో రెగ్యులర్గా మన క్లాసెస్ని అటెండ్ అవుతూ ఉండండి, మీకు ఒక క్లియర్ ఐడియా అనేది వస్తుంది, లైక్ బేసిక్ క్వశ్చన్స్ ఎలా అడుగుతారు ఫిజిక్స్ నుండి అని. ఓకేనా, సో చూద్దాం. ఇక్కడ ఫస్ట్ లా ఆఫ్ మోషన్ మనకి ఆల్సో నోన్ యాజ్ వాట్ అండి, లా ఆఫ్ ఇనర్షియా అని కూడా అంటారు. ఎందుకంటే ఎప్పుడు కానీ ఒక బాడీ ఏదైతే మోషన్లో ఉంటుందో, ఆర్ ఎల్స్ లైక్ బాడీ ఇన్ మోషన్ రిమైన్స్ ఇన్ మోషన్ ఆర్ బాడీ ఎట్ రెస్ట్ రిమైన్స్ ఎట్ రెస్ట్. ఒకవేళ రెస్ట్లో ఉంటే రెస్ట్లోనే ఉంటుంది, మోషన్లో ఉంటే మోషన్లో ఉంటుంది. కానీ ఎప్పుడు దట్ ఈస్ అన్లెస్ యాక్టెడ్ అపాన్ బై ఏ ఫోర్స్ అండి. ఓకేనా, సో ఇక్కడ సింపుల్గా చూడొచ్చు మీరు, రైట్. సో దట్ ఈస్ రిలేటెడ్ టు ద ఫస్ట్ లా, దాన్ని లా ఆఫ్ ఇనర్షియా అని కూడా అంటారు. అండ్ సెకండ్ లా ఏంటంటే నేను ఇందాక డిస్కస్ చేశాను కదా, ఎఫ్ ఈజ్ ఈక్వల్స్ టు మాస్ ఇంటూ యాక్సలరేషన్, దట్ మీన్స్ ఫోర్స్ ఈక్వల్స్ టు ద మాస్ టైమ్స్ యాక్సలరేషన్. థర్డ్ లా ఏంటి, ఫర్ ఎవ్రీ యాక్షన్ దెర్ ఈస్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్, దట్ ఈస్ న్యూటన్స్ థర్డ్ లా అండి. ఇవి 3 మోషన్స్ అనేవి, లైక్ లాస్ అనేవి న్యూటన్స్ లాస్ ఆఫ్ మోషన్, ఫస్ట్ లా ఆఫ్ మోషన్, సెకండ్ లా అండ్ థర్డ్ లా ఆఫ్ మోషన్. ఓకేనా, జస్ట్ హ్యావ్ అ లుక్. ఓకే, బేసిక్ ఐడియా మీకు ఇంకా రెగ్యులర్గా మీరు క్లాసెస్ ఫాలో అవుతూ ఉంటే మీకు డెప్త్ ఇన్ఫర్మేషన్ అనేది వస్తుంది. నెక్స్ట్ క్వశ్చన్ చూద్దాము. విచ్ టైప్ ఆఫ్ ఫాలోయింగ్ డివైస్ ఈజ్ యూజ్డ్ టు మెజర్ రిలేటివ్లీ హై టెంపరేచర్స్ సచ్ యాజ్ ఆర్ ఎన్కౌంటర్డ్ ఇన్ ఫర్నసెస్? ఓకేనా, సో కొలిమిలో ఎదురయ్యే సాపేక్షంగా అధిక ఉష్ణోగ్రతలను కొలవడానికి క్రింది పరికరాల్లో ఏది ఉపయోగించబడుతుంది? అమ్మీటర్, ఫ్లక్స్ మీటర్, పైరోమీటర్, బోలోమీటర్ అండి. ఇక్కడ చూసుకోండి, రిలేటివ్లీ హై టెంపరేచర్స్ని మెజర్ చేయడానికి పైరోమీటర్ని యూజ్ చేస్తారండి. ఓకేనా, ఇక్కడ అమ్మీటర్ ఎందుకోసం అంటే మనకి తెలిసింది, దట్ ఈస్ రిలేటెడ్ టు ఎలక్ట్రిక్ కరెంట్, దట్ ఈస్ ఆల్టర్నేటింగ్ కరెంట్ని వీటిని మెజర్ చేయడానికి అమ్మీటర్ యూజ్ చేస్తారు. అదే ఫ్లక్స్ మీటర్ అన్నారు. ఇక్కడ ఫ్లక్స్ మీటర్ ఏంటంటే మ్యాగ్నెటిక్ ఫ్లక్స్ని పర్మనెంట్ మ్యాగ్నెట్స్లో మెజర్ చేయడానికి ఫ్లక్స్ మీటర్ని యూజ్ చేస్తారు. ఈ బోలోమీటర్ ఏదైతే ఉందో దిస్ ఈజ్ యూజ్డ్ ఫర్ మెజరింగ్ ద రేడియేషన్ అండి. ఓకేనా, దిస్ ఈజ్ యూజ్డ్ ఫర్ మెజరింగ్ రేడియేషన్ ఎస్పెషల్లీ బై ద మీన్స్ ఆఫ్ ఇంక్రీజ్ ఇన్ టెంపరేచర్. ఓకే, దట్ ఈస్ బోలోమీటర్. మరి పైరోమీటర్ ఎందుకండి, హై టెంపరేచర్ సచ్ as ఎన్కౌంటర్డ్ ఇన్ ఫర్నసెస్, సో వాటికి మెజర్ చేయడానికి పైరోమీటర్ని యూజ్ చేస్తారు. ఓకేనా, సో ఈ డివైజెస్ యూజ్డ్ టు మెజర్ అనే కాన్సెప్ట్ నుంచి ఖచ్చితంగా 2 or 1 క్వశ్చన్స్ అనేవి మీకు మీ లైక్ ఫిజిక్స్ నుండి క్వశ్చన్స్ అయితే ఉంటాయండి. యూనిట్స్ అండ్ ఆల్సో లాస్ ఆఫ్ మోషన్, లైక్ న్యూటన్స్ లాస్ ఆఫ్ మోషన్స్ నుండి క్వశ్చన్ ఉంటుంది, అండ్ ఆల్సో రిలేటెడ్ టు డివైజెస్. ఓకేనా, నెక్స్ట్ లాస్ ఆఫ్ మోషన్ వర్ ప్రపోజ్డ్ బై న్యూటన్, గెలీలియో, ఎడిసన్, అరిస్టాటిల్ అండి. సో మనకి 3 లాస్ ఆఫ్ మోషన్ ఇందాకే డిస్కస్ చేసాము,
న్యూటన్స్ లాస్ ఆఫ్ మోషన్, అవునా, ఫస్ట్ అండ్ సెకండ్ అండ్ థర్డ్. సో ఎప్పుడు ఈ యొక్క న్యూటన్ లాస్ ఆఫ్ మోషన్ ని ప్రపోజ్ చేయడం జరిగింది అంటే 1687లో వీటిని ప్రపోజ్ చేయడం జరిగింది. దట్ ఈస్ లాస్ ఆఫ్ మోషన్స్ వర్ ప్రపోజ్డ్ బై న్యూటన్. ఓకే, నెక్స్ట్, which among the following device is used to measure the atmospheric pressure? Okay, that were tetrameter, odometer, thermometer or barometer అండి. వన్ థింగ్ డెఫినెట్గా మీకు థర్మోమీటర్ ఆల్రెడీ క్లియర్గా ఐడియా ఉంటుంది, టెంపరేచర్స్ని బేస్ చేసుకుని. ఇక్కడ అట్మాస్ఫెరిక్ ప్రెషర్ని మెజర్ చేయడానికి యూజ్ చేసే డివైజే మనకి బారోమీటర్ అండి. ఓకే, అండ్ ఈవెన్ ఈ బారోమీటర్ ఏదైతే ఉందో లైక్ అట్మాస్ఫెరిక్ ప్రెషర్ ఇన్ సడన్ ఎన్విరాన్మెంటల్ కండిషన్స్లో మెజర్ చేయడానికి బారోమీటర్ని యూజ్ చేస్తారు. లైక్ ఓల్డెస్ట్ బారోమీటర్ ఏది అంటే మనకి మెర్క్యూరీ బారోమీటర్ అనేది ఓల్డెస్ట్ బారోమీటర్ అండి. అండ్ ఈవెన్ ఈ మెర్క్యూరీ బారోమీటర్ ని కూడా ఇన్వెంట్ చేసింది ఇటాలియన్ ఫిజిస్ట్ అండి. ఎప్పుడు అంటే మనకి 1643లో ఇటాలియన్ ఫిజిస్ట్ ఎవరైతే ఉన్నారో లైక్ ఎవాంజలిస్టా టారిసెల్లా గారు ఈ మెర్క్యూరీ బారోమీటర్ ని ఇన్వెంట్ చేయడం జరిగింది అనమాట. సో ఇక్కడ మీరు లైక్ సింపుల్ గా చూసుకోవాలి అంటే అట్మాస్ఫెరిక్ ప్రెషర్ మెజర్ చేయడానికి మనం బారోమీటర్ ని యూజ్ చేస్తాము. ఓకేనా, సో చూసారు కదా, ప్రతి ఇయర్ మీకు ఒక క్వశ్చన్ ఉంటుంది డివైజెస్ నుండి ఎవ్రీ ఇయర్, ఎందుకంటే ఇవన్నీ కూడా మీకు ప్రీవియస్ గా జరిగిన ఆర్ఆర్బి ఎగ్జామినేషన్ 133 షిఫ్ట్స్ ఎగ్జామినేషన్ లైక్ షిఫ్ట్స్ కి సంబంధించిన క్వశ్చన్స్ అనమాట. ఇవి సబ్జెక్ట్ వైజ్ గా ఎక్స్ప్లెయిన్ చేస్తున్నాను నేను మీకు. సో ఇందులో ఫిజిక్స్ నుండి ఖచ్చితంగా ఎవ్రీ ఇయర్ లైక్ లేదంటే ఆల్టర్నేట్ షిఫ్ట్స్ లో కూడా ఖచ్చితంగా క్వశ్చన్ అయితే డివైజెస్ నుండి ఉందండి. ఓకేనా, నెక్స్ట్, ట్రావెలర్స్ ఇన్ డెజర్ట్స్ ఆఫెన్ టెండ్ టు హ్యావ్ అన్ ఆప్టికల్ ఇల్యూషన్ అండి. లైక్ ఒక షీట్ ఆఫ్ వాటర్ అనేది అక్కడ యాక్చువల్గా ఎవరు ఎగ్జిస్ట్ అవ్వరు. ఓకే, వేర్ నన్ యాక్చువల్లీ ఎగ్జిస్ట్, వాట్ ఇట్ ఈస్ కాల్డ్ యాజ్. ఓకే, స్కాటరింగ్, రిఫ్లెక్షన్, మైరేజ్ ఆర్ డైవర్షన్. చెప్పాను కదా, జనరల్ గా డెజర్ట్స్ లో ట్రావెలర్స్ ఎవరైతే ఉంటారో వాళ్ళకి ఒక ఆప్టికల్ ఇల్యూషన్ ఉంటుంది లైక్ షీట్ ఆఫ్ వాటర్ అనే ఇల్యూషన్ అక్కడ వేరెవర్ లైక్ నో వన్ యాక్చువల్లీ ఎగ్జిస్ట్. ఓకే, సో దాన్ని ఏమంటారు అంటే మైరేజ్ అంటారండి. మనకి తెలిసిందే లైక్ స్కాటరింగ్ సింపుల్ గా, లైక్ రిఫ్లెక్షన్, డైవర్షన్, ఈ జనరల్ టర్మ్స్ మీరు వింటుంటారు. ఫిజిక్స్ లో స్కాటరింగ్ అంటే మీరు జనరల్ గా చూసుకున్నట్లయితే విచ్ చేంజెస్ ద డైరెక్షన్స్ ఆఫ్ మోషన్ అండి. ఓకే, ఒక పార్టికల్ ఎప్పుడు లైక్ ఒక టూ పార్టికల్స్ ఇక్కడ ఏంటంటే వెన్ దే కొలైడ్. ఓకే, సో అవి కొలైడ్ అయినప్పుడు వీటి యొక్క లైక్ మోషన్ డైవర్షన్ లైక్ డైరెక్షన్ ఏదైతే ఉంటుందో డైరెక్షన్ అనేది చేంజ్ అవుతుంది, దాన్నే స్కాటరింగ్ అంటారు. మరి రిఫ్లెక్షన్ అంటే ఏంటి? సో రిఫ్లెక్షన్ నథింగ్ బట్ లైట్ లేదా సౌండ్ వేవ్స్ అండి. ఓకే, లైట్ ఆర్ సౌండ్ వేవ్స్ ఫ్రమ్ ద సర్ఫేస్ నుండి రిటర్న్ అవుతున్నాయి, రిఫ్లెక్టింగ్ బ్యాక్ అంటాం కదా. సో అవి రిటర్న్ అవుతున్నాయి లైట్ వేవ్స్ లేదా సౌండ్ వేవ్స్ ఫ్రమ్ ద సర్ఫేస్ అంటే దాన్ని రిఫ్లెక్షన్ అంటాం. ఓకేనా, డైవర్జన్ అంటే లైక్ వెన్ ఎవర్ ద రేస్ కమ్స్ ఓకే విచ్ హిట్స్ ద సర్ఫేస్, సో అవి జస్ట్ టేక్ ద డైవర్జన్. ఓకే, డైవర్జన్ ఎఫెక్ట్ అని కూడా అంటారు కొన్ని ఏరియాస్ లో. మనకి ఫిజిక్స్ టర్మినాలజీస్ లో ఇవి బేసిక్ టర్మ్స్ మీరు చూసుకోవాల్సింది. ఓకేనా, నెక్స్ట్, the center of the reflecting surface of a spherical mirror is a point, okay, which is called as principal axis, pole, center of curvature, focus అండి. ఫస్ట్ ఇక్కడ నేను మీకు ఆన్సర్ చెప్తాను, అదేంటంటే పోల్ అనమాట. సెంటర్ ఆఫ్ రిఫ్లెక్టింగ్ సర్ఫేస్ ఆఫ్ స్పెరికల్ మిర్రర్ ఏదైతే ఉంటుందో ఆ పాయింట్ నే పోల్ అని అంటారు. సో ఇక్కడ నేను క్లియర్ గా మీకు ఒక ఇమేజ్ డిస్ప్లే చేస్తాను, ఐ థింక్ మీకు ఇక్కడ క్లియర్ ఐడియా వస్తుంది. ఇవి మనకి స్పెరికల్ మిర్రర్స్ అండి. ఎగ్జాంపుల్స్ చూసుకోండి, ఇక్కడ దీస్ వర్ ద స్పెరికల్ మిర్రర్స్ అనమాట. సో ఇక్కడ what the question is all about, that is center of reflecting surface అన్నారు. సో ఈ రిఫ్లెక్టింగ్ సర్ఫేస్ యొక్క సెంటర్ ఏదైతే దట్ ఈస్ కాల్డ్ as పోల్ అండి. ఓకే, సో ఈ యొక్క సర్ఫేస్ దట్ ఈస్ ప్రిన్సిపల్ యాక్సిస్. ఓకే, సో ఇక్కడ మీరు క్లియర్ గా చూసుకోండి, కాన్కేవ్ మిర్రర్. ఓకే, కాన్కేవ్ మిర్రర్ కి రిఫ్లెక్టింగ్ సర్ఫేస్ ఏదండి, దిస్ ఇస్ రిఫ్లెక్టింగ్ సర్ఫేస్. అదే కాన్వెక్స్ మిర్రర్ అండి, కాన్వెక్స్. ఓకే, సో ఈ విధంగా ఉంది అవుటర్ సర్ఫేస్, ఇది మనకి రిఫ్లెక్టింగ్ సర్ఫేస్ అవుతుంది. కాన్కేవ్ కి ఇన్నర్ సర్ఫేస్ రిఫ్లెక్టింగ్ సర్ఫేస్ అవుతుంది. ఓకేనా, దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ కాన్కేవ్ అండ్ కాన్వెక్స్ మిర్రర్. ఓకే, సో ఇక్కడ మనకి కాన్కేవ్ కి లైక్ కేవ్ లైక్ స్ట్రక్చర్. ఓకే, ఇది గుర్తుపెట్టుకోండి. కాన్వెక్స్ లైక్ ఇది మనకి ఏమవుతుంది, దిస్ ఇస్ ద రిఫ్లెక్టింగ్ సర్ఫేస్ అవుతుంది కాన్వెక్స్ మిర్రర్ కి. కాన్కేవ్ మిర్రర్ కి అయితే ఇన్సైడ్ వన్. ఓకే, దిస్ ఇస్ ద రిఫ్లెక్టింగ్ సర్ఫేస్. ఆర్ యూ క్లియర్? సో ఇది కాన్వెక్స్, దిస్ ఇస్ కాన్కేవ్. ఓకేనా, సో ఇక్కడ స్పెరికల్ మిర్రర్ కి అయితే రిఫ్లెక్టింగ్ సర్ఫేస్ ఏదైతే ఉంటుందో, సో ద సెంటర్ ఆఫ్ రిఫ్లెక్టింగ్ సర్ఫేస్ ఆ పాయింట్ ని ఏమంటారు అంటే పోల్ అని పిలవడం జరుగుతుంది. ఓకేనా, నెక్స్ట్, విచ్ ఆఫ్ ద ఫాలోయింగ్ ప్రిన్సిపల్స్ ఈస్ రిలేటెడ్ టు సోలార్ పవర్ సిస్టమ్స్ అండి. ఫోటోవోల్టాయిక్ సెల్, ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్, ఫోటో కైనెటిక్ ఎఫెక్ట్, ఫోటోసింథసిస్ ఎఫెక్ట్.
మనకి సోలార్ పవర్ సిస్టమ్స్లో మేజర్గా యూజ్ చేసే లైక్ ఫాలో అయ్యే ప్రిన్సిపల్ ఏంటి అంటే ఫోటో వోల్టాయిక్ ఎఫెక్ట్. ఈవెన్ మనకి ఇప్పుడు సన్ నుండి వచ్చే ఎనర్జీని ఇక్కడ ఫోటో వోల్టాయిక్ సెల్స్ ద్వారానే ఎలక్ట్రిక్ కరెంట్ గా మారుస్తుంది. ఓకేనా, ఎలక్ట్రిసిటీ జనరేట్ చేసేది లైక్ త్రూ ద ఫోటో వోల్టాయిక్ సెల్స్ అండి. సో ఈ ఫోటో వోల్టాయిక్ సెల్స్ అండ్ ఈ హోల్ ప్రాసెస్ ని ఇక్కడ ఫోటో వోల్టాయిక్ ఎఫెక్ట్ ని బేస్ చేసుకొని సోలార్ పవర్ సిస్టమ్స్ అనేవి రిలేట్ అయి ఉంటాయి. ఓకేనా, అండ్ ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ యాజ్ యూ వెల్ నోన్. ఓకే, లైక్ సన్ ఎనర్జీ, సన్ టు డైరెక్ట్లీ దట్ ఈస్ నోన్ as ఎలక్ట్రిక్ కరెంట్. ఫోటోసింథసిస్ ప్లాంట్స్ లో మనకి సన్ నుండి ఎనర్జీ ఫార్మ్ కి ప్లాంట్ గ్రోత్ అండ్ డెవలప్మెంట్ పర్పస్ గా. అండ్ ఫోటోకైనెటిక్ which is all about the theory related to the expresses the forces and torque andi, okay, by the beam of light. Okay na, so photoelectric effect ఇది చెప్పాను కదా ఇందాక, light and which is the emission of electrons especially in the electromagnetic radiation, అదే ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ అవుతుంది. ఓకే, సో ఫోటోసింథసిస్ జనరల్ గా మీకు బయాలజీ టర్మ్స్ లో చూసుకున్నా కూడా ప్లాంట్స్ ప్రిపేర్ దర్ ఫుడ్ బై ద ప్రాసెస్ కాల్డ్ ఫోటోసింథసిస్ ప్రాసెస్, రైట్. సో ఇక్కడ ఫోటో వోల్టాయిక్ ఎఫెక్ట్ అనేది సోలార్ పవర్ సిస్టమ్స్ లో యూజ్ చేస్తారు. ఈ క్వశ్చన్ కి ఆన్సర్ ఏంటంటే ఆప్షన్ ఏ అనేది మీ ఆన్సర్ అండి. ఓకేనా, నెక్స్ట్ ద ఎస్ఐ యూనిట్ ఆఫ్ పవర్ ఆఫ్ లెన్స్ ఈస్ కాల్డ్ ప్రిసోబయోక్, మ్యోపిక్, డయోప్టర్ ఆర్ హైపర్మెట్రోపియా. మీ ఎస్ఐ యూనిట్ ఆఫ్ పవర్ ఆఫ్ లెన్స్, ఓకే, పవర్ ఆఫ్ లెన్స్ ఒక యూనిట్ ఏంటి అంటే డయోప్టర్ అండి. అండ్ ఆల్సో ఇక్కడ మీరు చూసుకోండి, డయోప్టర్ ఏదైతే ఉందో ఎస్ఐ యూనిట్ ఆఫ్ పవర్ ఆఫ్ లెన్స్ అనేది విచ్ ఈస్ ఈక్వల్ టు ద రెసిప్రోకల్ ఆఫ్ ఫోకల్ లెంత్ అండి. ఓకే, సో ఫోకల్ లెంత్ యొక్క రెసిప్రోకలే మనకి ఈ డయోప్టర్ అనమాట. దట్ మీన్స్ ద పవర్ ఆఫ్ లెన్స్ ఎస్ఐ యూనిట్. దట్ మీన్స్ ఇక్కడ యూనిట్ అనేది రెసిప్రోకల్ ఆఫ్ లెంత్ అవుతుంది. నెక్స్ట్, ఎందుకంటే చెప్తున్నాను కదా క్వశ్చన్స్ అన్ని సాల్వ్ చేస్తున్నారు మీరు, బట్ ఒకవేళ మీరు కాన్సెప్ట్స్ ద ఫస్ట్ థింగ్ లైక్ బేసిక్ కూడా ఐడియా లేదు అంటే జనరల్గా నేను కొన్ని చెప్తున్న కాన్సెప్ట్స్ ఉంటున్నాను, ఎండ్ ఆఫ్ ద సెషన్లో కొన్ని కాన్సెప్ట్స్ చెప్తాను, ఆ కాన్సెప్ట్స్ నోట్ చేసుకొని ఎవ్రీడే ఆ కొన్ని కాన్సెప్ట్స్ని ప్రిపేర్ అవ్వండి. ఎందుకంటే మొత్తంగా ఒకేసారి కాకుండా జస్ట్ ఇప్పటి నుండి ప్రిపరేషన్ స్టార్ట్ చేస్తే మీకు ఎండ్ ఆఫ్ ద ఎగ్జామినేషన్ వరకు మీరు కొంచెం పర్ఫెక్ట్ అవుతారు. ఓకేనా, నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఇక్కడ ఆల్ రిలేటెడ్ టు ఎస్, విచ్ ఆర్ ద ఫాలోయింగ్ డివైస్ is in physics that is based on the phenomena of electromagnetic induction? Ammeter, generator, galvanometer or bulb? ఓకే, ఇక్కడ మీ ఆన్సర్ ఏంటంటే జనరేటర్ అండి. ఏంటది? ఎలక్ట్రోమాగ్నెటిక్ ఇండక్షన్ ని బేస్ చేసుకొని వర్క్ చేసే డివైస్ జనరేటర్. మనకి జనరేటర్ అంటే ఏంటంటే దట్ ఈస్ ఫెనామినా ఆఫ్ ఎలక్ట్రోమాగ్నెటిక్ ఇండక్షన్ ని బేస్ చేసుకొని కదా. ఆ డివైస్ ఏంటంటే మెకానికల్ ఎనర్జీని ఎలక్ట్రికల్ ఎనర్జీగా, ఓకే, ఎలక్ట్రికల్ పవర్గా కన్వర్ట్ చేస్తుంది జనరేటర్ అనేది. ఓకేనా, సో మోటార్ అంటే లైక్ ఎలక్ట్రికల్ టు మెకానికల్, బట్ ఇక్కడ జనరేటర్ అనేది మెకానికల్ ఎనర్జీ నుండి ఎలక్ట్రికల్ ఎనర్జీ కన్వర్ట్ చేస్తానే జనరేటర్ అంటారు. అది ఏ ప్రిన్సిపల్ పైన వర్క్ చేస్తుంది, ఏ ఫెనామినా అంటే ఎలక్ట్రోమాగ్నెటిక్ ఇండక్షన్ ని బేస్ చేసుకొని జనరేటర్ అనేది వర్క్ చేస్తుంది. ఓకేనా, నెక్స్ట్ అమ్మీటర్, గాల్వనోమీటర్ గురించి నేను నెక్స్ట్ క్వశ్చన్స్ లో ఎక్స్ప్లెయిన్ చేస్తాను, అందుకే ఇక్కడ ఎక్స్ప్లెయిన్ చేయట్లేదు. నౌ the instrument used to measure current is called ammeter, voltmeter, battery or meter. జనరల్ గా ఇది బేసిక్ క్వశ్చన్ అండి, చాలా సార్లు వీటిపైన క్వశ్చన్స్ అడిగారు. అమ్మీటర్, వోల్ట్మీటర్, గాల్వనోమీటర్, రియోస్టాట్ ఇలాంటి ఎలక్ట్రికల్ డివైసెస్ పైన. ఓకేనా, సో ఇక్కడ ఇన్స్ట్రుమెంట్ యూజ్డ్ టు మెజర్ కరెంట్ ఏంటి అంటే అమ్మీటర్ అండి. ఓకేనా, ఐఎమ్ దేర్. ఎస్, వెయిట్ ఎ మినిట్. సో హియర్ మూవింగ్ టు అ వోల్ట్మీటర్. ఓకే, సో మనం అమ్మీటర్ గురించి డిస్కస్ చేసాం కదా, టు మెజర్ ఎ కరెంట్. నెక్స్ట్, వోల్ట్మీటర్ ఈజ్ అన్ ఇన్స్ట్రుమెంట్ విచ్ కెన్ డిటెక్ట్ ద ప్రెసెన్స్ ఆఫ్ పొటెన్షియల్ డిఫరెన్స్, హీట్, వైబ్రేషన్స్ ఆర్ మ్యాగ్నెటిక్ ఫీల్డ్. ఎప్పుడు కానీ ఎలక్ట్రికల్ సర్క్యూట్ లో ఒక 2 పాయింట్స్, ఓకే, లైక్ హయ్యర్ అండ్ లోవర్ పొటెన్షియల్ పాయింట్స్ అని ఉంటాయి కదా. సో ఇక్కడ ఈ 2 పాయింట్స్ మధ్యలో మనకి ఏంటంటే పొటెన్షియల్ డిఫరెన్స్ అనేది ఉంటుంది. ఓకే, కరెంట్ ఫ్లోని మెజర్ చేసేది వోల్ట్మీటర్ అండి. That is potential difference between the 2 points. So even like P1, P2 అని మెన్షన్ చేసిన ఈ ఎలక్ట్రికల్ సర్క్యూట్ లో ఈ ఫ్లోని ఏదైతే ఉందో, సో దాట్ పొటెన్షియల్ డిఫరెన్స్ విచ్ వాజ్ మెజర్డ్ బై వోల్ట్ మీటర్ అండ్ టు డిటెక్ట్ ద ప్రెసెన్స్ ఆఫ్ పొటెన్షియల్ డిఫరెన్స్. ఓకేనా, సో అదే వోల్ట్ మీటర్ గా యూజ్ చేస్తారు. అండ్ ఆల్సో వోల్ట్స్ లో రిప్రజెంట్ చేస్తారు. మనకి అమ్మీటర్ అయితే కరెంట్ ని మెజర్ చేస్తుంది కదా, సో అది ఆంపియర్ అండి. ఓకే, యూనిట్స్ కూడా చెప్తున్నా, నోట్ చేసుకోండి. నెక్స్ట్, which instrument is used to show the direction of flow of current in a circuit? Voltmeter, ammeter, galvanometer, rheostat. ఇందాక చెప్పాను ఏంటది,
టు షో ద డైరెక్షన్ ఆఫ్ ఫ్లో ఆఫ్ కరెంట్ అన్నారు. ఒకవేళ ఫ్లో ఆఫ్ కరెంట్ ని మెజర్ చేయాలి అంటే మనం అమ్మీటర్ ని చూస్తున్నాం. అవునా, కరెంట్ ని మెజర్ చేయాలంటే అమ్మీటర్ యూస్ చేస్తాం. లైక్ పొటెన్షియల్ డిఫరెన్స్ బిట్వీన్ 2 పాయింట్స్ మెజర్ చేయాలి అంటే వోల్టేజ్ ని, ఎంత వోల్టేజ్ మనకి పాస్ అవుతుంది అని చూడాలి అంటే వోల్ట్ మీటర్ ని యూస్ చేస్తాం డివైస్ ని. కానీ డైరెక్షన్ ఆఫ్ ఫ్లో ఆఫ్ కరెంట్ ఇన్ ఎలక్ట్రిక్ సర్క్యూట్ చూడాలి అన్నప్పుడు ఇక్కడ మనం యూస్ చేసేది గాల్వానోమీటర్ అండి. ఓకే, సో వోల్ట్ మీటర్ అండ్ అమ్మీటర్ ఇందాక క్లియర్ కదా మీకు. పొటెన్షియల్ డిఫరెన్స్ మెజర్ చేసేది వోల్ట్ మీటర్ అండ్ ఎలక్ట్రిక్ కరెంట్ ఫ్లో ఆఫ్ కరెంట్ డిఫరెన్స్ లైక్ మెజర్ చేసేది అమ్మీటర్ అండ్ డైరెక్షన్ ఆఫ్ ఫ్లో ఆఫ్ కరెంట్ ఇన్ సర్క్యూట్ ని మెజర్ చేసేది గాల్వానోమీటర్ అండి. అండ్ ఇక్కడ రియోస్టాట్ అంటే ఏంటి అంటే జనరల్ గా చూసుకోండి, ఇది ఒక వేరియబుల్ రెసిస్టర్ అండి. రియోస్టాట్ అనేది ఎలక్ట్రిక్ సర్క్యూట్స్ లో ఈ వేరియబుల్ రెసిస్టర్ ని యూజ్ చేస్తారు. ఎందుకోసం అంటే టు కంట్రోల్ ద ఫ్లో ఆఫ్ కరెంట్. ఓకే, సో అందుకోసం ఇక్కడ మనకి కరెంట్ యొక్క ఎలక్ట్రిక్ సర్క్యూట్ లో ఆ ఫ్లో ఆఫ్ కరెంట్ ని కంట్రోల్ చేయడానికి రియోస్టాట్ ని యూజ్ చేస్తుంటారు బేసికల్ గా. సో అదే మనకి ఇక్కడ వేరియబుల్ రెసిస్టర్ గా వర్క్ చేస్తుంది. ఓకేనా, సో ఇక్కడ మీరు చూసుకోండి, ద మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్ ప్రీవియస్ ఎగ్జామ్స్ లో అడిగారు. జస్ట్ ఇక్కడ నేను ఎలక్ట్రిక్ సర్క్యూట్ డిస్ప్లే చేశాను, ఎందుకంటే ఇక్కడ రెసిస్టెన్స్ ఉంది కదా మనకి అండ్ వోల్ట్ మీటర్, అమ్మీటర్ అండి. ఇవి 3 ఇంపార్టెంట్. ఎప్పుడు కానీ ఎలక్ట్రిక్ సర్క్యూట్ లో వోల్ట్ మీటర్ అనేది ప్యారలల్ గా కనెక్ట్ చేస్తారు, అమ్మీటర్ అనేది సిరీస్ లో కనెక్ట్ చేయడం జరుగుతుంది. ఓకేనా, వోల్ట్ మీటర్ ప్యారలల్ గా కనెక్ట్ చేస్తారు అండ్ అమ్మీటర్ ఏంటంటే సిరీస్ లో కనెక్ట్ చేయడం జరుగుతుంది ఎలక్ట్రిక్ సర్క్యూట్ లో. ఓకే, సో దీస్ వర్ ద బేసిక్ 2 క్వశ్చన్స్ అండ్ 2 పాయింట్స్ యూ హ్యావ్ టు నోట్ డౌన్. ఎందుకంటే క్వశ్చన్స్ అడుగుతుంటారు. ఎలక్ట్రిక్ సర్క్యూట్ లో సిరీస్ లో కనెక్ట్ చేసేది ఏ డివైస్, అమ్మీటర్. ప్యారలల్ గా కనెక్ట్ చేసేది వోల్ట్ మీటర్. ఓకేనా, నెక్స్ట్ ఇప్పుడు గాల్వానోమీటర్ అండ్ అమ్మీటర్ కి డిఫరెన్సెస్ ఏంటి ఇందాకే మనం డిస్కస్ చేసాం కదా ఆల్రెడీ. ఓకే, ఫ్లో ఆఫ్ కరెంట్ డైరెక్షన్ ని మెజర్ చేసేది గాల్వానోమీటర్, అదే ఫ్లో ఆఫ్ కరెంట్ ని మెజర్ చేసేది మనకి ఎలక్ట్రిక్ కరెంట్ ని మెజర్ చేసేది సర్క్యూట్ లో. ఇంకెవరైనా నోట్స్ తీసుకోవాలన్న ఉద్దేశంతో ఇక్కడ నేను మీకు డిస్ప్లే చేయడం జరిగిందండి. ఇఫ్ ఇట్ ఈస్ పాసిబుల్ యూ కెన్ టేక్ యువర్ నోట్స్. నా కొన్ని ఫిజికల్ క్వాంటిటీస్ ఇంకా వాటి యొక్క బేస్ యూనిట్స్ చెప్తున్నాను, ఎందుకంటే నేను చెప్పాను కదా యూనిట్స్ నుండి ఖచ్చితంగా క్వశ్చన్స్ అనేవి రైజ్ అవుతున్నాయి ఫిజిక్స్ నుండి. మీకు లెంత్ యొక్క యూనిట్ ఏంటండి మీటర్, మాస్ కిలోగ్రామ్, టైం సెకండ్, టెంపరేచర్ కెల్విన్స్ లో మెజర్ చేస్తారు, ఆల్సో సెంటిగ్రేడ్స్ కూడా. కరెంట్ వచ్చేసి ఆంపియర్, అమౌంట్ ఆఫ్ సబ్స్టెన్స్ ని మోల్ గా మెజర్ చేస్తారు, బేసిక్ యూనిట్ వచ్చేసి. అండ్ ఇవి చాలా ఇంపార్టెంట్ అండి ఇక్కడ ఇక్కడ నేను మెన్షన్ చేసినవి, లైక్ ప్రెషర్ నుండి చార్జ్ వరకు. ఓకే, సో ప్రెషర్ మనకి పాస్కల్స్ ప్రెషర్ యొక్క యూనిట్, ఫోర్స్ యొక్క యూనిట్ న్యూటన్ అండి, ఆల్రెడీ డిస్కస్ చేస్తాం కదా. ఎస్ఐ యూనిట్ ఆఫ్ ఫోర్స్ ఎఫ్ ఈజ్ ఈక్వల్స్ టు మాస్ ఇంటూ యాక్సిలరేషన్. అవునా, నెక్స్ట్ ఎనర్జీ జౌల్స్, ఫ్రీక్వెన్సీ ఎప్పుడైనా కూడా హెర్ట్జ్ లో మెజర్ చేస్తారు. పవర్ వచ్చేసి వాట్, డబ్ల్యూ. ఓకే, వాట్. అండ్ వోల్టేజ్ వోల్ట్స్, చార్జ్ వచ్చేసి కూలుమ్స్ అండి, క్యూగా కూడా మెజర్ చేస్తారు కూలుమ్స్ ని. దట్ ఈస్ చార్జ్ ని క్యూతో మెన్షన్, లైక్ మనకి ఏంటంటే సింబల్ గా సింబల్ డిఫైన్ చేసేది చార్జ్ ని క్యూ అని మెన్షన్ చేస్తారు. ఓకేనా, అండ్ ఇక్కడ మనకి యూనిట్స్ ఏంటి అంటే కూలుమ్స్ అండి. నెక్స్ట్ స్పీడ్ వచ్చేసి మీటర్ పర్ సెకండ్, యాక్సిలరేషన్ మీటర్ పర్ సెకండ్ స్క్వేర్. ఓకే, ఇది మనకి యాక్సిలరేషన్ అవుతుంది. అదే స్పీడ్ అవుతే ఏంటండి, దట్ ఈస్ మీటర్ పర్ సెకండ్, డిస్టెన్స్ ట్రావెల్డ్. అవునా, అండ్ టైం టేకెన్. నెక్స్ట్ డెన్సిటీ ఈజ్ ఈక్వల్స్ టు కిలోగ్రామ్ పర్ క్యూబిక్ మీటర్, వాల్యూమ్ క్యూబిక్ మీటర్, ఏరియా స్క్వేర్ మీటర్. సో ఆల్ దీస్ వర్ ద బేసిక్ యూనిట్స్. ఇక్కడ మేజర్గా అయితే ఫ్రీక్వెన్సీ, వోల్టేజ్, పవర్, ఫోర్స్ అండ్ ఎనర్జీ అండి. ఈ 5 ఏరియాస్ అండ్ ఆల్సో ప్రెషర్ కూడా ఇంక్లూడ్ చేసుకోండి, పాస్కల్. ఓకేనా, ఖచ్చితంగా ఇవి మీకు ఎగ్జామినేషన్స్ లో వస్తాయి. మీరు రైల్వే ఎగ్జామ్స్ అటెంప్ట్ చేసిన వాళ్ళైతే ఇవన్నీ నోట్స్ తీసుకోండి, జస్ట్ వీడియో పాజ్ చేసుకొని. ఖచ్చితంగా మీకు ఇవి యూజ్ అవుతాయండి. నేను ఇందాక చెప్పిన మీటర్స్ లైక్ డివైజెస్ ఏవైతే ఉన్నాయో ఇక్కడ మెన్షన్ చేస్తాను చూడండి. ఓకేనా, సో జనరల్ గా మీరు చూసుకోవాల్సిన ఏరియాస్ ఏంటి అంటే, ఈరోజు క్లాస్ అయిపోయిన తర్వాత ఒకవేళ ఎవరైనా బేసిక్ గా స్టార్ట్ చేసిన వాళ్ళు అయినా కూడా నో ప్రాబ్లం. ఓకే, ఎందుకంటే ఫిజిక్స్ ఐడియా లేదు మ్యామ్ మాకు ఇప్పటి వరకు దేంతో స్టార్ట్ చేయాలి అంటే, ఫస్ట్ ఈరోజు క్లాస్ అయిన తర్వాత మీరు యూనిట్స్ చూసుకోండి. ఓకేనా, ఎస్ఐ యూనిట్స్ లైక్ ఫోర్స్, ఇందాక మెన్షన్ ఆ ఫ్లో చార్ట్ ఆర్ షీట్ ఆ టేబుల్ ఏదైతే ఉందో ఆ టేబుల్ మీరు తీసుకున్నా సరిపోతుంది. ఓకేనా, యూనిట్స్ చూసుకోండి లైక్ ఫోర్స్ కానీ ఎనర్జీ, ఓకే, ప్రెషర్ ఎక్సెట్రా, బేసిక్ యూనిట్స్. నెక్స్ట్ ఏంటంటే మెజర్మెంట్ డివైజెస్ అండి. ఏంటా మెజర్మెంట్ డివైజెస్, లైక్ అమ్మీటర్, వోల్ట్ మీటర్. అవునా, అండ్ ఆల్సో ఇంక్లూడింగ్ గాల్వానోమీటర్. సో ఇలాంటివి. ఓకేనా, మెజర్మెంట్ డివైజెస్ లైక్ బారోమీటర్ ఇలాంటివి.
అండ్ దెన్ మూవింగ్ టు ద కాన్సెప్ట్ లైక్ ఫ్యూ ఎలక్ట్రికల్ డివైజెస్ గురించి కూడా, లైక్ మెజర్మెంట్ డివైజెస్ ఆర్ ఎలక్ట్రికల్ డివైజెస్ ఏంటి, లైక్ సేఫ్టీ డివైజెస్, ఫ్యూజ్, సర్క్యూట్ బ్రేకర్, అవునా. సో ఇలాంటివి ఓకేనా, సర్చ్ కంట్రోలర్స్, ఇలాంటి వాటి గురించి ఒకసారి జస్ట్ హ్యావ్ ఎ లుక్ ఈ రోజు క్లాస్ అయిపోయిన తర్వాత. ఈ 2 యూనిట్స్ చూసుకోండి, ఎలక్ట్రిసిటీ యూనిట్ ఇంకా బేసిక్ యూనిట్స్. ఈ 2 యూనిట్స్ చూసుకుంటే మీకు ఫిజిక్స్లో అట్లీస్ట్ ఈ క్లాస్తో 2 యూనిట్స్ కంప్లీట్ చేసుకుంటే మీకు మ్యాక్సిమం ఫిజిక్స్లో హార్డ్లీ 10 to 15 చాప్టర్స్ ఉంటాయండి. ద బేసిక్ ఏరియాస్ ఇవన్నీ కూడా బేసిక్ క్వశ్చన్సే ఉంటాయి. మీరు అంత టెన్షన్ పడాల్సిన అవసరం కూడా లేదు. ఎందుకంటే కొంతమంది సైన్స్ బ్యాక్గ్రౌండ్ లేని వాళ్ళు ఎవరైనా ఉంటే మేబీ కొంచెం టెన్స్డ్గా ఉంటారు మీరు, లైక్ ఫిజిక్స్ క్వశ్చన్స్ ఎలా వస్తే వాటిని ఎలా అటెంప్ట్ చేయాలి అని. ప్రాబ్లమెటిక్గా అయితే కొన్నిసార్లు కూడా అడిగారు, బట్ ప్రాబ్లమెటిక్ ఏంటంటే ఫ్యూ టైమ్స్ అడిగారు, లెస్ నెంబర్ ఆఫ్ టైమ్స్. బట్ మ్యాక్సిమం అయితే ఈ బేసిక్ క్వశ్చన్స్ అయితే ఫిజిక్స్ నుండి ఖచ్చితంగా ఉంటాయి. సో నేను మీకు ప్రాబ్లమెటిక్ క్వశ్చన్స్ కూడా ఏమైనా అప్కమింగ్ క్లాసెస్లో మనకి అప్కమింగ్ క్వశ్చన్ పేపర్స్లో ఉంటే ఆ క్వశ్చన్స్ వచ్చేసి నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. బట్ ఇప్పటి వరకు అయితే మనం తీసుకొచ్చిన క్వశ్చన్స్ ఏవైతే ఉన్నాయో సో ఇవన్నీ కూడా మీకు ప్రీవియస్గా ఆర్ఆర్బీ ఎగ్జామ్స్ షిఫ్ట్స్లో అడిగిన క్వశ్చన్స్ ఇవన్నీ కూడా. మీ దగ్గర క్వశ్చన్ పేపర్స్ ఉన్నా యూ కెన్ గో బ్యాక్ అండ్ సర్చ్. ఓకే, సో దిస్ ఈస్ ఆల్ అబౌట్ అవర్ physics class today. I hope you have got at least a basic idea, right, how the questions will be from physics, right? So this is all related to other questions. I hope all you are clear with the questions and the concepts we have discussed in the class. And next session lo malli manam other current affairs and various other general studies subjects sambandhinchina previous year questions discuss chedamu. Until then, stay tuned guys. Thank you. And also try to share our videos to other aspirants, and don't forget to click the like button as well.